আমার কথা আছিল। অত লেট অইলে আইতা তো আছলা না। কাকু ভাই, আইছো নি বা? হবে। আসসালামু আলাইকুম। আসসালামু আলাইকুম আঙ্কেল, ভালা আছইন নি? ও গো মাই, ভালা। ও টাকু ভাই, অত লেট অইলো কেনে বা রাস্তার মাঝে? না বে, এমনেউ আমরা গাঁও দেখতে দেখতে আইছি। ও সকিনা, সকিনা, কই বে, জলদি ও ভাই, দেখো এ ভাইসাব আইছইন। দেখো, দেখো কে আইছইন। ইয়া আল্লাহ, টাকু ভাই দেখি। আসসালামু আলাইকুম। ভালা আছইন তো? ওকে দেখো, ওকে দেখো। ইয়া আল্লাহ, গো মাই ভালা আছো নি গো মাই? তোমারে দেখলাম তো দিন বাদে। ইয়া তোর শরীর ভালা আছে? শরীর ভালা আছে নি তে? ওই গো মাই ভালা আছে, তোমরা ভালা নি তে? অইছে, অইছে। হকল মাত কিতা বারা মাতিলতা নি? ঘরো লইয়া যাইতো না, ভাইসাব আইছইন। অত লম্বা এক প্লেনে আইছইন, কত লম্বা সময় গেছে। আও, ঘরো, ঘরো, ভাইসাব আউক্কা। এই, অস্থির অইস না বে। এই, আমার ভাতিজাটা কই? তারে তো দেখলাম না। জি চাচা, আসলে তো ভাইয়ারে দেখলাম না, ভাইয়া কই? ওই, দেখবায় না গো ভাই, আমার ফুয়া তো আবার শহরো লেখাপড়া করে, বহুত বড় লাইনে, বহুত বড় লাইনে লেখাপড়া করে। আচ্ছা, তে আইও আব্বা, ভিতরে আও, আও, ভিতরে আইও, হ্যাঁ? আও গো মাই, আও, অত কষ্ট করি আইছো। অত কষ্ট করি আইছো। যে, ভাইসাব, অত লম্বা প্লেনে আইছো, কষ্ট অইছে নি? না বে, কোনো কষ্ট অইছে না। আরে ময়না, নাচ আমার ময়না, তুই পয়সা পাবি রে। কই দিরায়? তোমারে কইতাম কেনে? কেনে? আমারে না তে কারে কইতায়? আর যে স্যারে কইমু, তোমারে কওয়ার দরকার কিতা? আর যে স্যারে মানে? তুমি কিন্তু কিতা জো, জো, কিতা? লিমিট ক্রস করিলে, তুমি আর কারে কইতায়? লিমিট কিতা ক্রস করলাম? তুমি আমারে কইতায়, আমি তোমার মজনু দিওয়ানা হালাল। তোমারে কওয়ার তো কোনো দরকার দেখলাম না। কেনে দরকার নাই? তুমি কই যাইরায় না যাইরায়, ইখান দেখার দায়িত্ব আমার, কর্তব্য আমার। তোমারে কিতা হি দায়িত্ব কর্তব্যর অধিকার দিছি নি আমি? ময়না পাখি, ওগো আমার ময়না, অভিমান করে কথা কয় না। তুমি আমার দায়িত্ব দিতায় কিতা? দায়িত্ব তো আমার অলরেডি আমার নেওয়া অই গেছে, বুঝো না কেনে? এ, আইছে, সারাদিন কোনো খবর রাখে না, আর এখন প্রেম বাইয়া বাইয়া পড়ে। প্রেম তো বুঝিনি, আগে তো খুঁজিনি, আজ কি হলো যে আমার। এ, থামো, যেবলা আমারে দেখো, অবলা কিতা গান শুরু করো। আমারে দেখলে তো গান গাও কিতা লাগি? আহা, তুমি বুঝো না কেনে? তোমারে দেখলে আমার সারা শরীরও মানে রোমান্স বাইয়া বাইয়া পড়ে, আর সুর উঠে, সুর উঠে, আর আমার অত রোমান্স তোমার, আমারে দেখলেও তোমার অত রোমান্স আর সুর। তোমারে দেখলে আমার প্রতিভাটা বাড়ি যায়, বুঝো না কেনে? এক সময় তো বালা গান গাইতাম, আর তোমারে দেখলেও মনে করো তোমার ইতা গান আমার বালা লাগে না। গান ছাড়া কিতা আর কোনো কথা নাই? আমি কবিতা আবৃত্তি করতাম পারি। ওই, ওই, আমি তো ইনো পুরস্কার বিতরণ করমু, তুমি কবিতা আবৃত্তি করবা। আচ্ছা, ঠিক আছে, এক কাম করি, আমার পাড়াত আইও, বুঝছো নি? তোমারে আমি পুরস্কার বিতরণ করমু আর তোমার সার্কাস দেখি। তুমি সার্কাস করবা। তুমি আমারে মানে কেনে অপমান করলায়, ইনডিরেক্টলি অপমান করলায়। তুমি আসল প্রতিভা বুঝলায় না। তোমার যে লালে লাল আলাল, তোমার মজনু দিওয়ানা, কত প্রতিভার অধিকারী, তুমি জানো না। না, আমি জানতাম না, অখন জানলাম। জাগাত বইয়া মাইনষর, না, ইটা কিচ্ছু নায়। কিতা কইতে আছলা কও? না, কইরাম আর কি, জাগাত বইয়া মাইনষর লগে অনেক বালা বুরা মাতিয়া। করো। তুমি কথায় কথায় খালি ওটা দুর্নীতি দুই নাম্বারি মাতো, ইটা ঠিক না কিন্তু। উচিত কথা কইলেও তো খারাপ লাগি যায়। না, না, তুমি তো কইতায়, তুমি তো উচিত কথাও কইতায়, কিন্তু আমার পেশা লইয়া মানে ইলাখান কইও না। তুমি তোমার পেশা লইয়া থাকো, আর ইটা ছাড়তে পারলে আমার কান্দাত আইও। যাইরাম গি আমি। তুমি যাইও না, যাইও না ময়না রে, এই আলালরে কান্দাইয়া। তুমি যাইও না, যাইও না ময়না রে, এই আলালরে কান্দাইয়া। ময়না গো, আমার সোনার ময়না পাখি, কোন দেশেতে। ও গিট্টু ভাই, ওয়া, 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 ওয়া। কিতা বা? তুমি দেখি আগের আমলর মানষর লাখান পড়ি রইলায়। একটা আপডেট হও, আপডেট। হুন রে আলাল, আপডেটর কথা তুই আমারে কইরে না নি? তুই, আমি গিট্টুর নাম ই আত্রাবর মানুষে একজন একজন করি জানে। জানোস তো? এই যে ইতা জানি, ইতা জানি, আগের আমলি, ওই যে আগের আমলি কিতা কয় এরারে? চাচা, দাদা, ওটাও পড়ি রইবায়। ওই শার্ট এখান লাগাইছো, ওইগু জানো নি কিতা? ওগু মনে হয় আমার দাদার দাদায় তাইন ফিনতা মনে করলাম শার্ট। তারপরে চুলর যে কাটিং, না, না, ইলান অইতো না, ইলান স্মার্ট অইতো না, আপডেট অইতা অইবো। তখন প্যান্ট ফিনছো তুমি, gabardine pant, gabardine pant অখন আর চলে না, ইলান নরমাল প্যান্ট। তখন জিন্স প্যান্ট ফিনবায়, আমার লাখান টি শার্ট লাগাইবায়, আর চুলে কাট দিবায়, অখন কি কাট দিছি আমি, ওরকম কাট দিবায়, বুঝছো নি? কাট দিলে কিতা অইবো? আরে আপডেট অইতে অইবো না, অখন যুগ পাল্টাইছে, ডিজিটাল যুগ আইছে, ফুরিন্তে চয়েস করো, বুঝো না কেনে? ফুরিন্তে চয়েস করবো তোর ওটা ফিনলে না নি? আয়, আয়। আর চুলর ওটা কাটিং দিলে। এইটা তো করবো। আর ইগুন কিতা? ইটা গুছা দাড়ি রাখলে তোরে কইবো নানি, নায়ক অই গেছস তুই, নানি? আয়, আয়, একটু একটু দাড়ি গুফ রাখবা ওখানে, বুঝছো নি? তাইলে ক্লিন শেভ করিয়া একবারে। ক্লিন শেভ করলে বাদ লাগে। আগের আমি চাচা নানা ওরা, ওটা লাগে। ওটা লাগে নানি? তুই তো গিট্টুর ফেসও পড়ছস না। গিট্টুর যে আগের ফেস আছিল, তুই তোর চাচা আর বড় ভাইয়াইন্তরে জিকাইস, ই গিট্টুর ফেস কি জাত ফেস আছিল। অখন বালা অই গেছি, তুইও বালা অই যা। ইতা বাটপারি সিটারি বাদ দে, বুঝছস নি? আমি আমারে বুঝলাম না। ও তফুর আলী চাচায় পাইলে কয় বাটপারি সিটারি করি। ও গাড়তেরা লিমন মিয়ায় পাইলে কয় বাটপারি সিটারি করি। অখন তুমিও কইরায়, আমার প্রেমিকা পাইলেও কয় আমি বাটপারি সিটারি করি। সবে খালি এক কথা কইলে অইবো নি? আমি কোন জাগাত কার লগে বাটপারি করছি, অখন কও চাই। হুন, ই গাঁও, তুই তো জানো, গাঁওর অবস্থা কত খারাপ। অনেক মানুষ আছে খাইতো পারে না, তারারে সাহায্য করিয়া ই মানুষগুনতরে কর্মসংস্থান জোগাড় করিয়া দে, মানুষরে কুনু কামো লাগা। আর কামো লাগাইলে তারা যুদি তোরে দোয়া নাও দে, তারার আত্মায় দোয়া দিবো। আর ই দোয়া সব মানুষেরও দরকার আছে, বুঝছস নি আলাল? ইতা বাটপারি সিটারি বাদ দিলা। দূর বাবা, ইতা তাই কিতা মাতরায়, হকলতা আমার মাথার উপরেদি যার। তুমি আমারে আইছো কুনু জ্ঞান দিতায়, আমি মানষরে জ্ঞান দিয়া বেড়াই উল্টা। যাও, যাও, কই যাইতা আছলা যাওগি, খামোখা সময় নষ্ট অর আমার। তুই মানষরে জ্ঞান দিয়া বেড়াস। বুঝছি, তোর বালা কথা বালা লাগতো না। যা, কই যাইতে তুই যাগি। তুমি কই যাইতা যাওগি, যাওগি। কেন আমার ইতা সারা গাঁও তো আমার জাগা, যাওয়ার জাগা। তুমি যাইতা কই যাওগি। হুন আলাল, ইতা বাটপারি সিটারি বাদ দে, বালা কাম কর। ইতা এই পেচাং পেচাং করলেও খালি আপডেট অয় না, বুঝছস নি? বাটপার। ওরে বাটপার, ওরে সিটার, নিজে কিতা? হ্যাঁ, আইজ আমারে জ্ঞান দেওয়াত। হ্যাঁ। ওই সোনার মন। Hello, excuse me. জি, আমি গিট্টু। কউক্কা, আপনারে কিতা হেল্প করতাম পারি? ও, আমি মৌ। মৌ, আসলে আমি ঠিক চিনতাম পারলাম না। আপনার একটু ডিটেইলস কইবা নি? তফুর আলী যে, তানর ভাতিজি আমি। আমি আর আব্বা লন্ডন থাকি আইছি। ও, মখন চাচার ফুড়ি নি আপনে? ইয়া আল্লাহ, কতদিন বাদে আপনারে দেখলাম। ও ছোটবেলা আপনারে দেখছিলাম। আচ্ছা যাক, ভালা অইছে। আমরা আসলে লন্ডন থাকি, আমি আমার আব্বা বাংলাদেশ আইছি গ্রামর উপরে একটা থিসিস করার লাগি। ও আর কি। ও, তে কতদিন থাকবা আপনে? আমরা আসলে 4 হাপ্তা থাকমু। বালা, বালা জিনিস। আসলে আমরার গ্রামের যে অবস্থা, ই গাঁওর অবস্থা খুব খারাপ, মানুষ খুব দরিদ্র অবস্থায় আছে, বুঝছইন নি? আর আপনারা থিসিসটা করবা কিতার উপরে এটা, মানে? আমরা গ্রামর উপরেউ করমু। বুঝছি, আর্থসামাজিক অবস্থানের উপরে, জি, হ্যাঁ? জি, জি। বালা জিনিস। আর আপনে তো আমার পরিচয় পাইছইন না, আমি আসলে আপনার আত্মীয় লাগি, আমার দূরসম্পর্কে চাচা লাগইন আপনার আব্বা। ও, আচ্ছা। আমরার বাড়ি আবার আপনার বাড়ি। এ গিট্টু, কই থাকিয়া? ভাই, গেছলাম গি বাড়িত, হঠাৎ করি মনো অইলো যে ই ফরিদর লগে দেখা করতাম, অউ যেরকম একটু ফরিদর লগে দেখা করতাম। আছো নি বালা? আছি বালা ভাই, কিন্তু আপনারা যেতা কররা, ই তো গাঁওত বালা কাম কররা না, বালা কিলা থাকতাম, কুন জাগাত? আমরা কিতা করাম? আমরা জনসেবা করাম। আর জনসেবা অইলো গিয়া এবাদত, তুমি জানো নি? জনসেবা একটা এবাদত। আমরা মানষর সেবা করাম। একজনে মারিয়া খাইরা, আরকজন উপাস রইরা, ইলা অইতো নায়। সবে সমান খাইতে অইবো। আমরার চকুর সামনে তুমি পকেট ভরিয়া লইয়া যাইবায় গি, আর আমরা কিতা বইয়া বইয়া খালি চাইমু নি? দিয়া যাইতে অইবো। ভাই, আপনারে একটা কথা কই। মস্তানি করিয়া কুনু সময় জনসেবা অয় না। মানষরে দুঃখ দিয়া, ইটার নাম নি জনসেবা? আপনে জনসেবা করতা, ঠিক আছে, জনসেবা তো আপনে করতা, আপনে আমরার বড় ভাই, আপনার দেখিয়া আমরা শিখতাম, আপনে বালা কাম করতা, মানষর উপকার করতা, দেশর যেলা বালা অয়, ই কাম করতা আপনে। আপনে ই বেটার কাছ থাকি টেকা চাইরা, ই বেটার কাছ থাকি টেকা চাইরা, ইটার নাম নি জনসেবা, কুন জাতি আমারে? ওবা, হুনো। জি, কউক্কা। আমি তো কুনু গরিবর পেটো লাত মারি না। আমি কুনু গরিবরও ভেড়া কাটি না। আমি কারে সাতাই? আমি সাতাই যারা মানুষর রক্ত চুষিয়া খায়, যারা মানুষরে ব্ল্যাকমেইল করিয়া খায়, আমি তারারে সাতাই। আমি চুরি ধান্দা কিচ্ছু করি না, আমি বালা কাজ করি। বড়লোকের পকেট কাটইন, আর গরিবের কাটইন না। গরিবের আপনে পকেট পাইতা কই, তার পকেট কাটতা? হুনউক্কা, বড়লোকের যে আপনে পকেট কাটরা, হে খারাপ অউক বালা অউক, দেশো আইন আছে, বিচার আছে, তারা বিচার করবো। আপনে আমি বিচার করার কে? ওবা হুনো, আমারে আর কায়দা সিফারা হিকানি লাগতো নায়। হুরুবেলা কায়দা সিফারা বউত পড়ছি মক্তবো। মোল্লায় বাড়ি আইয়া আমরারে হিকাইলিছে। অখন শেষ ইতা হিকায়, বুঝছো নি? আর ইতা আমরারে নীতির মাতও মাতিও না, ইতা আমরার পেট ভরে না। বউত হুনছি। অখন তুমি কই যিতায় যাওগি, ইতা তুমার মাতে কিন্তু আমার মাথার গর্দনার রগে অতা অতা করে। এতে কুন সময় কিতা করিলাইমু, এমনেও আমার একটা গাঢ় তেরা, মানষে ডাকে আমারে গাঢ় তেরা লিমন। তুমি তো জানো আমার রগ তেরা, আমি সহজে কেউরে ছাড়ি না। আমি ধরলে শাসিত ধরি, শাসির রগ বাছিয়া ছাড়ি। যাও, যাইতায় গি কই যাওগি। হুনউক্কা লিমন ভাই, হ্যাঁ। আপনারে আমি কইরাম, সত্যের জয় সব সময় হয়, বুঝছইন নি? আপনে দুই নম্বরি আর গুন্ডামি করিয়া আপনে পার পাইতা না। হুনউক্কা, ইটা গাঁও গ্রাম, গাঁও গ্রামো গুন্ডামি চলে না। দশের লাঠি একের বোঝা, ই কথাটা আপনে মনো রাখবা। সাহস লাগবো। জি। সাহসী মানুষ তৈরি করো। আমার সামনে আইয়া খাড়াইয়া মাততো করি একজন সাহসী মানুষ তৈরি করিও। যাও, যাও। আজকে সাহস করতো পারেন না হয়তো বা। আচ্ছা, যাও, যাও, যাওগি, যাও। আচ্ছা, যাইরাম। যাও। চাই না মেয়ে তুমি অন্য কারো হোক, পাবে না কে। আসসালামু আলাইকুম তপন চাচা। আমারে বুলে তুমি খবর দিছলায়। আচ্ছা ঠিক আছে, রাস্তাত পাইছি, খুব ভালা অইছে। আর কিতা দরকার কইলাও, তুমার ভাতিজার আবার অত সময় ময় নাই। কারো বেটা, অত পাগলামি করিস না। তোরে কিতা চাচা বিনা দরকারে ফোন দেই নি? জানি তো, আমারে কেউ দরকার ছাড়া ফোন দেয় না। হ্যাঁ, বউত বড় বড় মানষে দরকার ছাড়া আমারে ফোন দিতো নায়, বউত দরকারে আমারে লাগে তারার। আর তুমিও যে দরকার ছাড়া আমারে ফোন দিছো না, ইখানও ভালা করি জানি। তুমি তো দরকার ছাড়া আমারে কুনুদিন ফোন দিছো করি মনো অয় না আমার। দিছলায় নি? না, দিছো না। তাই কইলাও, কইলাও, তাড়াতাড়ি কইলাও। আমারও অত সময় নাই, প্রেসিডেন্টর কাম আছে থুড়া। ও বেটা, আমি অইলাম গি এমপির ডাইন আত, আর তুই প্রেসিডেন্টর কাম কিতা করতে? ও বা তফুর আলী চাচা, তুমার অত ডাইন আত, বাম আত, অজুহাত, অত ফাড়া গফ হুনার আমার টাইম নাই। অবশ্য আমিও থুড়া মারি, কিন্তু সব জাগাত মারি না, তুমার সামনে মারতাম নায়। অখন তুমি কও, কুন কামে আমারে ডাকাইছো? অখন কইলাও, তাড়াতাড়ি কইলাও। এ বেটা, হুন, আমার যে টাকু ভাই লন্ডন থাকি আইছইন, ইখান জানোস নি তুই? অয়, জানি তো। সাব্বাস বেটা, তুই তো দেখি বেটা ভাতিজা সব খবর রাখস। অউ যে আমার ভাতিজি আইছে না নি লন্ডন থাকি, টাকু ভাইয়ে লইয়া তো আইলা। অউ আমার ভাতিজিগুরে আমার ফুয়ার লগে নু বিয়া দিতাম। অউ খোঁজ খবরটা তুই রাখতে অইবে, কুনবায় থাকি কেমনেদি যায়, অইন্য কুনুবায় যার নি ফাতারে, অউ খবরটা রাখতে অইবে। আর যেটা দেখবে, যেটা হুনবে, অউটা চাচার গেছে লইয়া আইতে খবরটা আর কি, বুঝছত নি? তুমার ফুয়া ইগু তো রাস্তার একটা বাদ বা, টাউনো থাকে, মদ গাঞ্জা খায়। আচ্ছা, যার যার বাদ তার তার, আমার কিতা? আর আমি যে অত খোঁজ খবর রাখমু, তুমারে আইনা ইনফরমেশন দিমু, তে ইখানো আমার লাভখান কিতা? লাভ তো বেটা ভাতিজা, তোরও হক্কলতা। চাচায় দিবুনে তোরে ফুসাইয়া। অয়, অয়, ইখান অইলে তো আর কুন্তা লাগতো নায় আমার। তে অখন কুতুরা একবা, না, তুমি তো আবার টেকা পয়সা লগে লইয়া ঘুরো না। তে আইমুনে বিকালে। ওই, জানোস তো, চাচায়, কেন তুই জ্ঞান কাটাইও কই দিছস। আমার ও লগে কার্ড আছে, ইনো গাঁওর ভিতরে পাইতাম। ওই যে আর ফাড়া মারিও না, তুমি আমার লগে ফাড়া মারায় নি, তুমার ফাড়ার উস্তাদ লগে আমি শিষ্য। তুমি তো ওটা হক্কল তো বুঝি রে চাচা। আচ্ছা। আইমু বিকালে। আয়, আয়। ওকে, যাই। আইও, আইও, চাই না মে। বিকালে আইও চাচা। সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বা, লিমন ভাই, বালা আছইন নি? আমি আর বালা রইতাম কিলা রে বা? আমি তো গুন্ডামি সন্ডামি করি চলি। মানষে এখন আমার নামও বদলাই দিছে। এখন আমারে মানষে ডাকে গার তেরা লিমন। বালা রইবার আর দিলায় নি। ওই বা, মাশাআল্লাহ, তুমি এক জাগাত ই আত্রাবর মাঝে নাম কামাইলিছো। অউ যে গুন্ডামি জাগার মাঝে। মোটামুটি আমরা খুব বালা একটা ইয়ে করি। তো অখন যাইতায় কই কও চাইন? আমার যাওয়ার আর কুনু স্টেশন আছে নি? আমি যেনো ফাড়া মারি, অখানউ তো আমার ঠিকানা। আপনে জানইন না নি? আমার তো একটা নাম ডাক আছে। যেন রাইত অনউ খাই, আর যে জাগাত ফাড়া মারি ওখানো আমার ঠিকানা, মনো রাখিও। অয়, অয়, আমি তো ইখান জানি ভালা। তুমি তো আবার ভ্যারাইটিস সার্ভিস, যে যেমনে খবর দিল গেলায়। বহুত মাশাআল্লাহ, তুমি বড় মনর মানুষ। এরে, এখান কথা কই। কও তো। হুনলাম বুলে ঠাকু ভাই দেশো আইছে। অয়, অয়, ঠাকু ভাই আইছইন তো। ইখান তুমি খবর জানলায় কিলা বা? আমি লিমনে যেখান জানি, ইখান দুনিয়ার কেউ জানে না, ওখান মনো রাখিও। তফুর আলী ভাই, তুমার চুল দাড়ি এমনে পাকছে মনো অয়, আর আমরা চুল দাড়ি মাথা খাটাইয়া পাকাইছি, খেয়াল রাখিও সব সময়। আচ্ছা, দেখো, ঠাকু ভাই তো আইছইন, তাইন তো আমার ভাই, কিতা কুনু দরকার উকার নি? দরকার তো আছে বা, আমরার তো একটু খাজনা খরচ আছে না নি বা, খাজনা খরচ পাতি আমরার একটু খেয়াল রাখা লাগবো। দরকার বা, আমি তান ফুরু ভাই অইবো, আমারে কইতায় পারো, অসুবিধা নাই, কইতায় পারো। ও, তাইলে ইতা তুমার ঘুরাইল উরাইল মাত, আমি বুঝরাম না ইতা কিতা। তাইলে হুনো, আমরার একটা বাট আছে, ও বাটটা আমরা পৌঁছাই দিই। ওই যে আমরার কিছু ফুয়াপান আছে, ওতারে একটু মৌজ ফুর্তি করার লাগি একটু দেওয়া লাগে, ওগুনতা দিবার লাগি কইরাম। ই আবার কুনটার? আচ্ছা, তে আর অখন যাইগি না কিতা? অয়। ইতা দেখমুনে মাতিয়া ঠাকু ভাইর লগে। অয়। এ? আচ্ছা, যাই। যাও, রাস্তা মাপো। দেখা অইবো। সালাম আলাইকুম। হালার হালা। তফুর আলী ইতা কত গুন্ডা টেকুল দেন। আর হে বুলে আইছে আমার কাছে খাজনা মারাইতো। নিবে নে? তোর গার কেন তেরা? আমি আবার এমনে করলে সুজা অইবো। ও বাড়ির কথা যে বললাম, তারা আসলে খুব কষ্ট করে। তারার যে জামাই যে, তাইন খাইতা পাররা না, অলা অবস্থা, কুনু কাম কাজ নাই, বুঝছইন? অউ অইছে আমরার গ্রামর চিত্র। অখন আপনে তো বুঝলা আসলে কতটা অসহায়ের মধ্যে প্রত্যেকটা ফ্যামিলি আছে। আমি তো আপনারে আরো বাক্কা কয়টা বাড়ি দেখাইছি। আচ্ছা, ঠিক আছে, তাইলে আপনে একটা কাম করবা, অলা কতটা পজিশন দেখিয়া দেখিয়া আপনে একটা তালিকা আমারে দিলাইবা, তখন আমি একটা কিছু করতে পারমু। ই তালিকা আমার করা আছে, ই এলাকার প্রত্যেকটা ঘরে ঘরে আমার যাওয়া আছে। আমি দেখছি কত কষ্ট করে মানুষে, আর যে ই মানুষের যেগুন কষ্ট করে, তারা একটা তালিকা অলরেডি আমার কাছে করা আছে। অখন আপনে যেহেতু চাইরা, আমি আনিয়া আপনার কাছে দিমুনে। আপনে যদি পারইন, আপনার যদি কুনু ভার্সিটি থাকি বা অইছে আপনার নিজস্ব, আপনারাও তো ই এলাকার নামি দামি মানুষ, যদি আপনারাও যদি পারইন সহযোগিতা করতা, তে তো আমরা এলাকার মানুষে একটু উপকার পাই। ঠিক আছে, তাইলে চলো যাই। আইও, তে তুমি তো বাক্কা দেখাইলাম তোমারে, তোমার মনে কষ্ট অই যায়। না, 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 ঠিক আছে, আমার আরো ভালা লাগে। আরো। এ, কই রে সকিনা? ও সকিনা। আইরা। চা ইটা অইছে নি? লইয়া আও তে। ওই। বারইতাম। লইয়া আও। ও লইয়া আও। চা ইটা আনতে কয় ঘন্টা লাগে তোমার? বানাইতাম তো, বানাইয়া নাইলে আইতা। বারইতাম অইমু। হে দেখি চিনি নি লাগছে নি? মজা করিও দিছি, খাও। ও সকিনা, চা তো বানাইছো, মজাও অইছে। তোমারে ডাকলাম আর কি, তাড়াতাড়ি আইতায়। একবার তা বই গিয়া তোমার লগে থুড়া গফ করি দুনো। আর থুড়া মাত আছিল। মাতিতায়? কিতা মাতিতায়? তে আমারে জিকা কররায় কেনে, মাতো। মাত তো বেশি কুন্তা নায়, রাখি। মাত অইলো গিয়া, অউ যে আমার ফুয়া গুতা, তার মা তারে ছুটোত থইয়া মারা গেছে। আর ফুয়া গুতারে আমি তার মা বাপর আদর যত্ন দি অতদিন রাখছি। এর বাদে ভাগ্য প্রসঙ্গে তোমারে আমি বিয়া করি আনলাম। আর আনিয়া মনে করছি অউ ফুয়ার মা তুমি। এখন ফুয়াগুতা আমার এতিম ফুয়া, চক্কর চাক্কর দের, লেখাপড়া করছে। অউ যে ঠাকুভাই আইছইন, ঠাকুভাইর ফুরি মৌ আইছে, অউ যে ভাতিজি। দেখি না, অখন তা তুমি আমি মিলিয়া অখানো বিয়াটা নি ঠিক করতাম পারি, আর তারে একলাখান নি একটা সেটিং দিতাম পারি। দিলে তো মনে করো ফুয়াগুতার একটা ভবিষ্যৎ অইলো। ফুয়া, ফুয়ারে তো বিয়া করাইতাম ঠিক আছে, ফুয়া তো আমারও। আর মৌ ফুরির লগে বিয়া দিতাম। তুমার ফুয়ায় নু আবার মদ গাঞ্জা খায়, তার নু আবার খাইছলত বালা নায়। ই ফুরির লগে বিয়া দিতাম। ও সকিনা, হুনো আমার কথা। নিজর দই কে কুনু টেঙ্গা কয়নি, আর নিজর ফুয়া কে কুনু খারাপ কয়নি। ইতা আমরার লাগি মনে অয় কওয়া ঠিক অইতো নায়। আর কদিন বাদে এমনেও দেবা ফুয়ারে বিয়া শাদি করাইলে ইতা ঠিক অইযিবো। মদ গাঞ্জা ইতা কম বয়সো হুরুত থাকি তুরা খায় নু, ইতা বাদে ঠিক অইযিবো বিয়া শাদি করলে, অউ ফুরিও ঠিক করবো নে। এর বাদেও ফুয়াও আমরার আর ফুরিও আমরার, এর বাদেও কিলা লাগের না নি? অখন এর বাদে লাগের তো তুমার গেছে, তুমি কইরা তো খারাপ নায়। তাইলে বাদ মানুষরে ইতা বালা মানুষ করার দায়িত্ব কার? আমরার, অউ সমাজর, অউ মানুষর, অউ প্রতিবেশীর, অউ পাড়ার। আমরার ফুয়ায় যুদি আমরার গেছে মনে করি আমরা বাদ অইগেছে, মনে কররাম বালা, ইগু তো আমরা ঠিক করতাম না নি। ফুয়ারে তো বালা করতে অইবো। আচ্ছা, তে তুমি দেখো, যেখান বালা বুঝো করো। ফুয়ারে তো বিয়া দিতায় ঠিকউ আছে। তে দেখো তুমি যেখান বালা বুঝো করো। ওই দেখি ভাইসাব আউকা, আর তুমি আমার ভাতিজির লগে একটুতা মিলেমিশে থাকিয়া দেখিও, অউ ফুয়ার কথা বুঝাই দিতে পারো নি। ভাতিজি যুদি আবার রাজি অইযায় ফুয়ার লগে, তো ঠাকুভাইও আটকাইতে পারতা নায়। এর লাগি একটুতা ভাতিজিরে বুঝাইও, আর আমি ঠাকুভাইরে বুঝানির দায়িত্ব নিমু নে। আচ্ছা, আমি মাতমুনে ফুরির লগে, দেখমুনে ফুরির মত কিতা। তুমি মাতিও সুন্দর করি, ইতা তো লন্ডনি ফুরি নানি, ইতা যুদি এমনে সুজা সাজা কইলাও, তে ইতা মাইন্ড করিলিবো। আর অউ যে মৌ ফুরি হুতা, আমার যে মায়া লাগে রে গো, আর আমার ভালা লাগে, আর ফুয়ার লগে যুদি রাখিতাম পারি, তে তো মায়া লাগের হিসাবে ফুরি হুতারে কান্দাত পাইলাম, সবসময় দেখলাম উঠলাম। মাতিও সুন্দর করি। অইছে, তুমি আমারে আর ইতা হিকাইয়া দেওয়া লাগতো না, ইতা আকল আমার আছে। খালি ফুয়ার কথা চিন্তা করি আর কি, ফুয়া তো জানরায়উ একটু মদ গাঞ্জা খায়। আচ্ছা, বিয়ার বাদে যুদি ইতা ঠিক অইযায়, তে তো আর আলহামদুলিল্লাহ। ওই, ওই, আমি তো তুমার তো ই আকল আছে বুঝিও গো সকিনা, আমি তুমারে কইলাম, ই ফুয়ার মা তুমি নানি, ই ফুয়ার বাপ তুমি নানি, আমি না সময় ই ফুয়ার বাপর বদলা বাপ অইয়া কাম করতে অইবা, তার মা নাই, তুমি কাম করতে অইবা। আর তুমি অতখান করতায় পারবায় বুলিও আমি তুমারে কইছি রে গো সকিনা, সুন্দর করি কইও। আচ্ছা, কইমুনে। তে তুমি তুমার বও, আমার ফাঁকুড়াত কাম করি দিও। বও তে। আল্লায়উ জানে। বিয়া তো হেষে করছি, আমার ফুয়াগুতারে কিলা দেখের, কিলা না, কুন চোখে দেখের, ইখানও জানি না। যেখান মুখদি কইছি, অখানতা যুদি ভিতরে থাকি কইলায়, আল্লাহ, তুমি অখানতা কইয়া লইও। তুমি ছাড়া কাটে না, কাটে না প্রহর। এসো, এসো, এসো বন্ধু বুকের ভিতর। তোমায় নিয়ে বাঁধবো ভালোবাসার ঘর। অইছে, তুমার ইতা ঢং বাদ দেও। আচ্ছা, তুমারে সময় মতো পাই না কেনে? সময় মতো পাইতায় না কেনে? তুমি জানো না নি? আমার ভিতর বাহির অন্তরে অন্তরে আছো তুমি হৃদয় জুড়ে। হৃদয়ে তো রাখছো ঠিক আছে, ঘরো তুলতায় কুনদিন? তুলমু, তুলমু। আমার ময়না পাখি, তুরা সবুর করো, একটা বড় খেপ মারি দেই, তার বাদে তুলিলিমু। তুমার ই দুই নম্বর ব্যবসা ছাড়তায় না নি? আহা, ইখান দুই নাম্বারি আর তিন নাম্বারি কিতা? ব্যবসা তো আর ব্যবসাউ। ব্যবসা, ব্যবসা কিলা অইলো? তুমি যে কাজ করো, ইটা তো দুই নম্বরি। ইটা কিতা ঠিক নি? আহা, দুই নাম্বারি কই ফেলে। আমি একজন মানষর কাম করিয়া দেই, মানষরে বুঝাইয়া টুঝাইয়া একটু লই টুকটাক, ইগুন কিতা আবার, আমি তো কাম করি, হালাল রুজি করি। হালাল রুজি না, ইটা তো দুর্নীতি কররায়। ইটা কাজ তো হালাল না। তুমিও যদি কও দুর্নীতি, তাইলে অইবো কেনে? তুমি আমার এখন আগে কও, ইটা ছাড়বায় কি না, না ছাড়তায় না? কিতা ছাড়তাম? ওই যে ব্যবসা দুই নম্বরি। বুঝলাম না, তুমার লগে যে সময় দেখা অয়, অউ সময় খালি কও দুই নাম্বার, দুই নাম্বার, দুই নাম্বার। তুমি ইখান বুঝো না কেনে যে আমি হালাল, সবতা খাই হালাল। আচ্ছা, ইতা বাদ দেও, তুমারে একটা কথা কইতাম আছলাম। কিতা কথা? কও, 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 কও। আমরার বিয়ার ব্যাপারে কুনু চিন্তা ভাবনা নাই তুমার? বিয়া? কার বিয়া? কিতার বিয়া? বিয়া কিতা? তুমার লগে ইতা মাতিয়াও কুনু লাভ নাই। যাও। যেও না সাথী। ইনো কিতা করছ ভাই, সাইড? কিতা বা? কিতা অবস্থা? না, না, অবস্থা আর কিতা? তুই ইনো কিতা করবে? আমি তো, না, ইতাদি কিতা করতায় তুমি? কিতা দরকার কইলাও? এই, তুই আমার টেকা ফিরত দে। কিয়র টেকা? কার টেকা? কিজার টেকা? টেকা দেখতে কিলা? মাই, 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 তুই তো হকলতা ভুলি গেলে। তোরে যেন কাম একটা দিছলাম, ও আমার ভাতিজি কেমনেদি যায় আয়, ওখান দেখতে। ইতা কুনু খবর আইনা দিছত নি আমারে রে? দিছি না নি? কুনবায় কিতা করে না করে, কিতা করছে না করছে, হকলতা খবর তো তুমারে আইনা দিছি। দিছি না? এই, আমারে তো বলে ইতা খবর দিলে, কেন তুই দিলে? যুদি দিতে, তে আমার ভাতিজিয়ে গিয়া ও গিট্টুর লগে গিয়া টাঙ্কি মারার সুযোগ পাইলো না নি রে? গিট্টুর লগে টাঙ্কি মারে না, কিতা করে না করে, ইতা কিতা আমি কইছি না? আমি তো ওটাও কইছি। তুমার খবরা খবর দিতাম কইছো, আমি অত তো খবর দিছি। আমি টেকা পয়সা দিয়া তোরে বুঝাইয়া হকলতা বুঝাইয়া খবর দিতে, আর অখন কই তুই আসমান থাকি পড়ি গেলে, কইলে হকল খবর দিছত, আর তুই জানোস না? আমি তো হুরালি, ইতা যুদি খবর জানতাম, ভাতিজি 19 থাকি 20 করতা পারলা না অনে। রে বা, তুমার টেকা গুনতা নিয়া আমি বড় বিপদো পড়ি গেছি। এই কয়টা টেকার লাগি স্বয়ং প্রেসিডেন্টে আমারে বড় বড় ডিল দেয়, অফার দেয়, আর তাও আমি করি না। তো তোর প্রেসিডেন্টর ডিল, তুই তো প্রেসিডেন্টর ই যে ফাড়া টাড়া মারিয়া আমার গেছে কামাইতো না। আমি জানোস নি কে? ইখান তুই ভালাইলেও জানোস। ও, তুমি পারা এমপির কিতা বাম আত না ডাইন আত, ওই এই, ডাইন আত আর বাম আত। এমপি আমার মাত ছাড়া, আমার কথা ছাড়া, এমপি এক পাও হিলাইন না। একটা কাগজো দস্তখতও করইন না। ইতা বুঝিয়া তো না বুঝার ভান করছে। আমার টেকা, অগুন দে, ফিরত দে, ফিরত দে টেকা। আর এমপি যুদি অততাও করে, তাইলে তুমি এমপিরে লাগাইলা না কেনে খবরা খবর? তুমি আমারে লাগাইলা কেনে? এই, ও না লাল, আমি ইনো এমপি লাগাইতাম চাইছি না। আমি চাইছি তুই আমার কামলা ফুয়া, গাঁওর ভাতিজা, কামর মানুষ, কামর মানুষ। উবা, উবা। কিতা কইলে আমারে? তোরে কইলাম তুই কামর মানুষ বেটা, তোরে একটা তুমি এর আগে কিতা কইছো? ওর কাম যেরা করে এরা কামলা, তোরে আমি কাম দিছলাম না নি? তোরে কাম দিছলাম না। তোরে ইনো পরীক্ষামূলক একটা ইয়ত দিছলাম, সম্প্রচারও দিছলাম, কাজ বাকরি দিতে দিছলাম, পারছত না। চাচা, এক কাম কর, কত তো বেড়াছেড়া লাগে রে বাবা। ও তোর টেকা গুনতা, আমার টেকা গুনতা, ওই দেখ, পকেটো দিলা, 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 টেকা গুনতা দিলা। হুনো বা, হুনো তো ভাই চাচা, ইয়া লালার পকেটো যে টেকা ঢুকি যায়, ইগু আর বারায় না। হুন, ইগু আমি রিমোট দিয়া করিয়া নিমু রে লাল, রিমোট দিয়া। তুমি কিতা, তুমার এমপিরও সাধ্য নাই আমার পকেট থাকি না, না, আমি বাকরি লই আইমু রে, লই আইমু রিমোট দিয়া করে বাকরিয়া। আমারে, আমার মাথা গরম করাইস না। আমি হালাল, হালাল কাম করি অলওয়েজ। সব সময় আমি হালাল কাম করি। আমি তুমার কাম করিয়া দিছি, খবরা খবর কইতে দিছো, আমি রাখছি, দিছি। ও বেটা, তোর হালালো তো চাচা আরামটা পাইছি না। ও কত কইরাম, আমার মাল পানি গুনতা, ওই দে, পকেট খালি, ওই দে, পকেট দিলা বলি বেটা। তোর ইতা হালাল অইলো, আমি আরাম পাইরাম না রে বাবা। না রে বা, না, আমি তুমারে বহুত সম্মান করতাম, সম্মান করিয়া তুমার গেছে যে 50% ডিসকাউন্টে দিছলাম, কিন্তু তুমার সম্মানে তুমি আমারে আরো 50% দিলা। তুই 50% ডিসকাউন্ট দিছলে, 99% ডিসকাউন্ট দিও তো আমার কুনু লাভ অইলো না, আমি ডিসকাউন্ট দিয়া কিতা করতাম? এখন তুমার যে টাকু ভাই, তুমার টাকু ভাই, টাকু ভাইর ফুড়ি, তুমি যে অততা কররায়, যে কররায়, ইতা যদি আমি তুমার টাকু ভাইরে গিয়া কই দেই, তে কিতা অইবো? এই, তুই আমার টাকু ভাইরে কিতা কইতে? জানোস নি? কাইলউ আমার টাকু ভাই ফুড়িরে লইয়া লন্ডন যারগি। আমার টেকা গুনতা দে, টেকা দে। তো ফুরালি চাচা, ইয়া লালে যেটা খায়, ইটা আর বমি করে না, বুঝছো নি? তো তুমার টেকা গুনতা আর পাইরা না। আর কিতা কইছলায়? আমি কামলা ফুয়া, কামলা ফুয়া কইছলায় না নি? খালি অখানতা মনো রাখিও, কামলা ফুয়া আমি, হ্যাঁ? কইলাম তো, এ লাল, এ লাল, দেখলায় নি কিতাটা করলো? না পারলাম ফুয়া বিয়া করাইতাম, না পারলাম ভাই ঠিক রাখতাম, না কুনু কাম করাইতাম পারলাম, সব গেল, আমও গেল, আমর চলও গেল। জানামে তুমি অন্য কারো। এই কামলার ঘরো কামলা, এই! কিতে দিয়া, কিতে দিয়া? তুই বুলে মানষরে খুব আতাই দে। কারতা লিমন ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন নি? অয়, অয়। খাইতে তো পারইন নি আগের লাখান। অয়। ইয়া হুকাই দিরা আপনি, ইয়া অত হুকাই হুকাইছইন কেনে? কিতা অইছে? মুখো মজা নাই বেটা, রুচি কমি গেছে। খাইতে পারইন না। এক কাম করি, আমি আপনারে একটা ওষুধের নাম দিমু নে, বুঝছইন নি? ও। একটা ওষুধের নাম দিমু নে, ওষুধ খাইবা, বুঝছইন নি? এই, এই, খাড়া, খাড়া, খাড়া। তেল মারা বাদ দে। তুই বুলে মানষরে বালা কাম লই দে। কিওর কাম? আমি আবার কারে কাম লইতাম? ইতা কে কইছে আপনারে? এই হুন, লিমনর কাছে কুনু খবর আয় না, লিমনে কুনু খবর হুনেও না, খবর পড়েও না। লিমনে খবর তৈরি করে, লিমনে খবর প্রচার করে। তুই আমার কাছে ধামাচাপা দিস না। ইখান তো আমি জানি লিমন ভাই, ওরফে গাড়তেরা লিমন ভাই। তে কিতা খবর আইছে আপনার গেছে কইবা নি? আমি আবার কুনতা করি না, কিন্তু আমি ভালা অইগেছি। তুই কিতা করস তুই নিজে জানোস না নি? তুই নু মানষর কাছ থাকি আতরাইয়া সবতা লইলাস। আপনে কথা কইরা নি? আমি আতরাইয়া লই নি মানষর গেছ থাকি? আমার বাপ নাই, মা নাই, ফুফুর গেছে থাকি। ও ফুফু বেমার, মেডিকেল ভর্তি। মানষর গেছে যাই গিয়া আত পাতি, আমার তো কুনু কাম করার কুনতা নাই। আত পাতি, যে যা পারে দেয়, আমি চিকিৎসা করাই, আমি খাই। হাছা কইরে নি, না নাটক করে? অয়। দেখিস, হাছা মাতিস। আমার কান্দাত কিন্তু দাপ্পা মারলে কিন্তু আমি কিন্তু তোর সবতা চিপিয়া লইলিমু। লইলাইন, লইলাইন, আমারে মারিলাইন, আমারে মারিলাইন, সমস্যা নাই, কিন্তু ফুফুগুতারে দেখিওইন আপনারা। কান্দিস না, কান্দিস না, কান্দিস না। ধর, অনো আছে 10,000, অগুন লইয়া যা, যা। ইতার দরকার কিতা আছিল? যা, কান্দিস না বেটা, যা। ইতা দরকার আছিল? কিতা বুঝরা আপনারা? পারছি নি আমি? ওই মনে আমারে দি। হালাল খালি হালাল খায়। তুমি কিতা সত্যি সত্যি যাইরায়? হয়, হয়, আজকেই তো আমার ফ্লাইট। আর কিলাগি, কিতা অইছে? আসলে তোমার কথা সবসময় মনে থাকবো। খালি মনে থাকবো। আমি তো প্রত্যেকটা দিন তোমার লগে যে আমার ঘুরাঘুরি, তুমি সবতা আমার খুব বেশি মনে পড়ে। তুমি যাইবায়গি কইছো আমারে, হঠাৎ করি যাইবায়গি কইছো, কইলায় 4 হাপ্তা থাকবায়। আর হঠাৎ করি যে যাইবায়গি, আমি কল্পনা করতাম পারছি না। কিতা করবায়, হঠাৎ করি আব্বার কাজ পড়ি গেছে, নাইলে তো থাকলাম অনে। অয় বুঝলাম, কাজ পড়ছে, এর লাগিও তো যাইতায়। ও, আমার কথা মনে থাকবো নি তোমার? আসলে আমি গেলেগি কিতা অইছে, তোমার কথা অলওয়েজ মনে থাকবো। তোমার লগে কত সুন্দর ঘুরছি, খুব ভালা একটা টাইম গেছে। তোমার কতটুকু মনে থাকবো আমি জানি না, কিন্তু আমি তোমারে ভুলতাম পারতাম না। ঠিক আছে, তাইলে ভালা থাকো। যাইতায় গি নি? আর একটু সময় থাকো না। আর আমি চাইলেও আর থাকতে পারতাম না, কারণ আমার ফ্লাইটের টাইম অই যায়। আব্বা তারা ওয়েট করে। ভালা থাকিও, নিজের যত্ন নিও। আস্তে আস্তে, আস্তে আস্তে। ও ভাই সাহেব, মৌ গেল কই? মৌ একটু সামনে গেছে, আমারে কইছে আ। ও ভাই সাহেব, কইছিলাম কিতা, আরো কয়েকটা দিন যদি থাকিয়া যাইতা, তে আমরার ভালা লাগলো অনে। জি অয় ভাই সাহেব, কয়টা দিন থাকলে আমরারও ভালা লাগবো। আর মৌ মামুনি আছলা তো, গফ করছি, বাক্কা ভালা লাগছে। কয়টা দিন থাকি যাউক্কা। না গো বইন, আমরা মাত্র 4 সপ্তার লাগি আইছলাম, আর অখন কিছু কাজ পড়ি গেছে, এর লাগি আমরা যাইতে গিয়েও। আব্বা, আইও, আমি তো রেডি আছি। ও গো মাই, আটো, লেট অই যায়। হয়। লেট অই যায়। যাই কি? চাচি, ভালা থাকইন যেন। আচ্ছা গো মাই, যাইরায় গি গো মাই, গিয়ারি কইলাম থাকতা। তোমার বাপরেও কইলাম গিয়ারি। ওই যে যাও, যাও করে যাও, লেট অই যায়। খেয়াল রাখইন যেন। আচ্ছা গো মাই। আসসালামু আলাইকুম। তুমি ভালা থাকিও। ওয়ালাইকুম সালাম। আচ্ছা, আটো, আমি আগে দিবে।